오늘 오후부터 전국에 비가 내리겠습니다. 비의 양은 수도권을 비롯해 대부분 지역에 5에서 20mm 안팎이 예상되고요. 기온이 낮은 경기 북동부와 강원 중북부 내륙, 산지에는 1에서 5cm의 눈으로 내릴 수 있겠습니다. 이 강수는 내일 아침이면 대부분 그치겠습니다. 주 후반에는 올겨울 최강 한파가 찾아오겠습니다. 내일까지는 큰 추위 없겠는데요. 성탄절인 목요일부터 기온이 뚝뚝 떨어지면서 금요일 서울의 아침 기온이 영하 12도에 체감하는 기온은 영하 20도에 육박하겠습니다. 오늘 전국 하늘 오전부터 차차 흐려지겠습니다. 강원 산지를 중심으로는 바람이 강하게 불겠습니다. 현재 기온 보겠습니다. 서울이 1.7도, 춘천 영하 5.1도, 대전 영하 2.7도, 대구 영하 2.8도 가리키고 있고요. 낮 기온 서울 5도, 춘천 4도, 대전 10도, 대구 11도 보이겠습니다. 성탄절인 목요일에는 대체로 맑은 가운데 허남 서부와 제주에는 비나 눈이 내리겠습니다. 날씨였습니다.